हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदनंदना व्रज जन रंजना। यशोधनंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో భక్తులందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ శ్రీమద్ భాగవతము క్లాస్లో 3వ స్కందంలోని 16వ అధ్యాయము అయినటువంటి ఆ వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులు సనకాది మునుల చేత శపించబడుట అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 15 శ్లోకాలను పూర్తి చేసుకున్నాము. ఈరోజు 16వ శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటి అంశం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయం అయినటువంటి ద్వారపాలకులు, వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులు ఆ మునుల చేత శపించబడుట అనేటువంటి ఈ అధ్యాయంలో మనము చూసినటువంటి అంశం. సో తమను ఆ భగవంతుని దర్శనానికి తమకు ఆటంకం కలిగించినందుకు అందుకు వారు అది అవమానంగా భావించి ఆ మునులు వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులను శపించడము, అది తెలుసుకున్నటువంటి ఆ నారాయణుడు
వైకుంఠ లోకంలో లోపల నుండి ఆ ద్వారం దగ్గరకు వచ్చేసి 7వ ద్వారం దగ్గరకు వచ్చేసి నా సందర్భము. అక్కడ ఆయన్ని చూసినటువంటి మునులు ఏ విధంగా తన్మయం చెందారు అనేటువంటి అంశాన్ని, అలాగే అక్కడికి వచ్చినటువంటి ఆ నారాయణుడు తన సేవకులు చేసినటువంటి అపరాధం ఏదైతే ఉందో అది తన యొక్క అపరాధంగా ఆయన చెప్పడము, అలాగే తాను భక్తవత్సలుడును అనేటువంటి అంశాన్ని కోసం అనేకమైనటువంటి ఉదాహరణలను మనకి ఆయన ఇచ్చినటువంటి అంశము. అలాగే బ్రాహ్మణుల రక్షణార్థము, భక్తుల రక్షణార్థము, వైష్ణవులు రక్షణ ఏ విధంగా తాను చేస్తాను అనేటువంటి అంశాన్ని, వారంతా కూడా తన భక్తులు, బ్రాహ్మణులు, వైష్ణవులు, అలాగే అన్ని కూడా ఆయన యొక్క దేహ అంగాలుగాను చెప్పి వారి యొక్క రక్షణే ఆయన యొక్క ముఖ్యమైనటువంటి విధిగా ఆ భగవంతుడు చెప్పుకుంటూ వచ్చినటువంటి అంశము. సో చెప్పి చివరికి ఆయన అన్నటువంటి మాటలు ఏంటంటే, నా యొక్క భక్తులైనటువంటి ఈ జయ విజయులు, నా ద్వారపాలకులు, మీరు విధించిన శిక్ష ప్రకారంగా ఈ లోకాన్ని, నా ధామాన్ని వదిలివేసి వెళ్ళేటువంటి సమయాన్ని మీరు తగ్గించినట్లయితే, కొంతకాలం తక్కువ కాలం వారికి శిక్ష విధించినట్లయితే అది మీరు నా ఎడ చేసేటువంటి అనుగ్రహము అని ఆయన అనడము. సో ఆ విధంగా ఆ భగవంతుడు, ఎందుకంటే ఇక బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి అంశము. సో మునులు ఆ విధంగా కోపంతో ఆ మునులు అంటే ఆ ద్వారపాలకులను శపించడము, కానీ ఆ భగవంతుని యొక్క ప్రేమమయమైనటువంటి తేజోమయమైనటువంటి పలుకులు వారు విన్నటువంటి అంశము, విని వారులో ఆ కలిగినటువంటి భావము, అలాగే ఆ భగవంతుని యొక్క మాటలను వారు సరిగా అంటే ఇక్కడ ఏ విధంగా అంటే ఆ భగవానుడు ఏం చేయదలుచుకున్నాడు అనేటువంటి దాన్ని సరిగా వారు అవగతం చేసుకొనలేకపోయారు అనేటువంటి అంశాన్ని, అయినా కూడా ఆ భగవంతుని దర్శనంతో ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి ఆ మునుల్లో ఎంతో ప్రసన్నవంతులయ్యారు. తద్వారా వారి యొక్క శరీరము పులకించిపోయిందని, ఆ రోమాంచితమైనది అనేటువంటి అంశాన్ని మనకి నిన్నటి శ్లోకంలో మనం చూసినట్టు శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటి భావం మనము చూసినటువంటిది. సో ఇక ఈరోజు 16వ శ్లోకాన్ని మనము చూడబోతున్నటువంటిది. హరే కృష్ణ మాతాజీ. 16, 17 ఇవి చదివిస్తుంచారు కదా మాతాజీ. హరే కృష్ణ. అవును ప్రభుజీ. ఓకే ఓకే హరే కృష్ణ. ఓకే. సో ఎప్పుడైతే వాళ్ళు ఆ విధంగా భగవంతుని యొక్క మాటలను సరిగా అవగతం చేసుకొనలేకపోయి ఉన్నటువంటి ఆ నలుగురు మునులు, ఆ సనకాది మునులు ఆ భగవద్ దర్శనంతో అతి ప్రసన్నులై వారి యొక్క శరీరాలు పులకించిపోవడము. సో ఆ భగవంతుని యొక్క యోగమాయ ద్వారా వారికి కావించబడినటువంటి వైభవాలు, ఆ భగవంతుని యొక్క వైభవాలను వారు దర్శించుకున్న తర్వాత ఆ భగవంతుడితో వాళ్ళు ఈ విధంగా చెప్తూ ఉన్నారు అంటూ ఆ బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి అంశం. ఎవరు పలుకుతున్నారంటే ఇక్కడ ఋషులు భగవంతుడితో నేరుగా మాట్లాడుతూ ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఋషయ ఊచుహు నవయం భగవన్ విద్మస్తవ దేవ చికీర్షితం కృతో మే అనుగ్రహ హచ్చేతి యదద్యక్ష ప్రభాససే.
సో ఇక్కడ ఈ శ్లోకంలో ఉండేటువంటి పదాల యొక్క అర్థాలు చూసినట్లయితే ఇక్కడ బ్రహ్మదేవుడు చెప్తున్న ఋషులు ఈ విధంగా రుచుయ ఊచుహు అంటే ఆ సనకాది మునులైనటువంటి ఆ ఋషులు ఈ విధంగా ఆ మునులు ఈ విధంగా పలుకుతూ ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి నా వయం అంటే ఆ మునులు అంటున్నారు నా వయం అంటే మేము నవయం భగవన్ విద్మస్తవ సో భగవన్ అంటే హే భగవాన్ ఓ దేవదేవ ఓ నా విద్మహ మేము ఎరుగజాలకున్నాము నా విద్మహ అంటే తెలుసుకునేటువంటి అంశం జ్ఞానం సో ఇక్కడ నా విద్మహ అంటే ఎరుగజాలకున్నాము తవా అంటే నీ యొక్క ఎవరు ఆ దేవదేవుడి యొక్క ఆ భగవంతుని యొక్క దేవా ఓ దేవా शिकीर्षितम क्योंकि मैं बकेट रखती हूं ना नीचे हरे कृष्ण तो नवयं भगवन् विद्मस्तव देव शिकीर्षिతం ఆ ఋషులు పలికినటువంటి అంశం ఏంటంటే మేము ఓ దేవా హే భగవాన్ మేము నీ యొక్క నీకు ఏమి చేయకూడదము అడిగారు కదా నీవు నా ఎడ చేసినటువంటి అంటే మీరు చేసినటువంటి దానికి నేను అంటే వారి యొక్క కాలాన్ని తగ్గించినట్లయితే నాకు అనుగ్రహంగా చెప్పారు సో ఇక్కడ అంటున్నారు తవ నీ యొక్క దేవ అంటే ఓ దేవ శికీర్షితం అంటే చేయకూడదవో కృతః వనర్చినది మే అంటే మాయడ అనుగ్రహము చ మరియు ఇతి అంటే అని యత్ ఏదైతే అధ్యక్ష అంటే పరమాధ్యక్షుడు అంటే ఆ భగవంతుని గురించి ఇక్కడ సో ఆయనే పరమ అధ్యక్షుడు అనేటువంటి భావం అంటే దేవాది దేవుడు సో మొత్తానికి కూడా ది సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్ సర్వాధ్యక్షుడు అని ప్రభాససే అంటే నీవు పలుకుతూ ఉన్నటువంటి సో శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ దీని యొక్క భావము మనం చూసినట్లయితే సో ఈ విధంగా ఆయన ట్రాన్స్లేట్ చేస్తున్నారు సో రుచయ ఊచు అంటే ఇక్కడ ఆ సనకాది ఋషులు పలికిరి హే భగవాన్ పరమ అధ్యక్షుడవయును మేమేదో నీకు శుభమును గూర్చినట్లుగా మా పక్షమున నీవు పలుకుచున్నందున మేము ఏది చేయుట నీ అభిమతమో ఎరుగజాలకున్నాము అని ఈ శ్లోకం యొక్క భావాన్ని మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము అయినా ఇక్కడ ఆ సనకాది మునులు భగవంతుడితో అంటూ ఉన్నారు హే భగవాన్ నీవు పరమాధ్యక్షుడు మరి అటువంటి నీకు మేమేదో శుభమును గూర్చినట్లుగా మా పక్షమున నీవు పలుకుచున్నందున అంటే ఆ భగవంతుడు వారిని మునులను అన్నాడు కదా అదే మీరు చేసినట్లయితే మీరు నా ఎడ చూపేటువంటి అనుగ్రహంగా సో దానికి సరైనటువంటి అంశాన్ని ఎందుకంటే భగవంతుడి యొక్క అంతర్గతాన్ని అర్థం చేసుకోవడం అనేటువంటిది చాలా కష్టంతో కూడుకున్నటువంటి సో కాబట్టి ఆ విషయాన్ని సరిగా అవగతం చేసుకోలేకపోయినటువంటి ఆ మునులు భగవంతుడితో ఈ విధంగా పలుకుతూ ఉన్నటువంటి హే భగవాన్ పరమాధ్యక్షుడువును అయినటువంటి నీకు మేమేదో శుభమును గూర్చినట్లుగా నీవు మా గురించి మాట్లాడుతూ ఉన్నావు పలుకుతూ ఉన్నావు సో కాబట్టి మేము ఏం చేస్తే చేయాలని మీరు అనుకుంటున్నారో ఏం చేయుట నీ అభిమతమో అంటే నీ యొక్క ఇష్టమో మేము ఏం చేయడం అనేటువంటిది నీకు ఇష్టంగా ఉన్నదో దాన్ని మేము తెలుసుకోలేకుండా ఉన్నాము అంటూ
ఇక్కడ వారు చెప్తూ ఉన్నటువంటి దాని యొక్క భావం. అలాగే శ్రీల ప్రభుపాదుల వారు ఇక్కడ భాష్యంలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో మునులు ఏ విధంగా అర్థం చేసుకున్నారో అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఈ విధంగా ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. తానేదో తప్పు చేసినట్లుగా దేవదేవుడు, ఎల్లరకు అధిపతి, పరమాధ్యక్షుడు, సో మొత్తానికి కూడా అధిపతిగా ఉన్నటువంటి ఆ భగవంతుడు పలకడాన్ని ఋషులు అవగతం చేసుకున్న జాలకుండిరి. అంటే ఆ భగవంతుడు ఏ ఉద్దేశంతో, ఏ అభిమతంతో ఆ విధంగా మాట్లాడారో ఆ అంశాన్ని ఆ సనకాది మునులు సరిగా అవగాహనం చేసుకోలేకపోయారు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. కనుకనే అతని పలుకులు వారికి గాహ్యములయ్యను. అంటే సరిగా అవి అవగాహనములు అవ్వలేదు అని చెప్తూ ఉంటారు. సో వాటిని సరిగా వారు అవగాహనం చేసుకోలేక, ఎందుకంటే అవగాహన చేసుకోలేక అవి వారికి ఏవి కూడా వారు దాన్ని గ్రహించలేకపోయారు. గ్రాహ్యములయ్యను అని చెప్తున్నారు. అంటే ఆ పలుకులను సరిగా గ్రహించలేకపోయారు. ఏంటి అనేటువంటి భగవంతుడి యొక్క ఉద్దేశం ఏంటి, భగవంతుని యొక్క అభిమతం ఏమిటి అనేటువంటి విషయాన్ని వారు సరిగా గ్రహించలేకపోయినారు అని చెప్తూ ఉంటారు. అయినను తన పరమ కరుణామయ అనుగ్రహమును తనకు ప్రదర్శించుటకే, అంటే తమకు వారికి ప్రదర్శించుటకే అతడు, అంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఆ రీతి నమ్రతతో పలుకుచున్నాడని మాత్రము వారు అవగతం చేసుకొనగలిగిరి. సో ఆ భగవంతుని యొక్క భారభావంతో, అంటే ఎంతో అర్థాలతో కూడినటువంటి ఆ పలుకులన్నీ కూడా విన్న తర్వాత, ఎందుకంటే భగవంతుడు తన సేవకులు చేసినటువంటి తప్పును, తన భక్తులు చేసినటువంటి తప్పును ఆయనే చేసినటువంటి తప్పుగా, మరి ఆయన ఎవరు? సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్. సో పూర్ణ పురుషోత్తముడు, దేవతలకు, ఇక్కడ ఉండేటువంటి అందరికీ కూడా, బ్రాహ్మణులకు, దేవతలకు, సర్వ జీవులకు అధిపతి, సర్వభూత మహేశ్వరుడు. మరి అటువంటి ఆయనే ఏదో తప్పు చేసినట్లుగా ఆయన మాట్లాడినటువంటి, ఎందుకంటే తన భక్తులు చేసినటువంటి తప్పు తాను చేసినటువంటి తప్పుగానే భావించి ఆ విధంగా పలకడాన్ని శిష్యులు సరిగా అవగతం చేసుకోలేకపోయి ఆ భగవంతుడు పలికినటువంటి చక్కగా రచింపబడినటువంటి ఎంతో గూఢమైనటువంటి అర్థాలతో కూడినటువంటి ఆ పలుకులను వారు గ్రహించలేకపోయారు. ఎంతో అంతకుముందు శ్లోకాల్లో చూసాం, ఆ విప్పారిన కర్ణాలతో, అంటే చెవులను ఎంతో శ్రద్ధతో, చెవులను పెద్దగా చేసి అంటాం కదా మనం. సో ఆ విప్పారినటువంటి కర్ణాలతో విన్నా కానీ వారు దాన్ని సరిగా గ్రహించలేకపోయారు. కానీ వాళ్ళు ఒక్కటి మాత్రం అవగాహన చేసుకున్నారు. ఎందుకంటే ఆ భగవంతుడు భక్త వత్సలుడు, తన భక్తుల రక్షణే తన పరమ లక్ష్యము అనేటువంటి అంశాన్ని వాళ్ళు ఆ భగవంతుడు చెప్పినటువంటి విషయాన్ని అర్థం చేసుకున్నారు. సో ఎందుకంటే ఆయనను ఆ భగవంతుని యొక్క పరమ కరుణామయ అనుగ్రహము ని ఆ మునుల ఎడ ప్రదర్శించడానికే ఆ భగవంతుడు ఆ విధంగా చాలా నమ్రతతో పలుకుతున్నాడు అని మాత్రము వారు అవగతం చేసుకోగలిగిరి అని చెప్తూ ఉన్నారు. సో దీనికి మనము ఇక్కడ, అంటే ఆ భగవంతుని మాటల యొక్క తత్వానికి, ఆ భగవంతుని యొక్క చేతలు, ఆయన ప్రదర్శించేటువంటి ప్రదర్శనలకు సో ఏ విధమైనటువంటి ఎంతటి ఇది ఉంటుంది, ఎంతటి భక్తవత్సలుడు అనేటువంటి అంశానికి శ్రీల ప్రభుపాదుల వారు అనేకమైనటువంటి సందర్భాల్లో వారు చెప్పేటువంటి, అంటే ఆ భగవంతుడు యొక్క తన భక్తుల కోసం ఏ విధంగా ఎటువంటి చేస్తాడు, అంటే ఇక్కడ వారికి అవగతం, అంటే భగవంతుడు తానిచ్చినటువంటి మాట తాను తప్పుతాడు, కానీ భక్తుల ద్వారా ఇవ్వబడేటువంటి మాట మాత్రం నెరవేర్చుతాడు. అది ఇక్కడ ఆ భగవంతుడి యొక్క కరుణ. అది చాలా సందర్భాల్లో శ్రీల ప్రభుపాదుల వారు మనకి తెలియజేస్తూ ఉన్నటువంటి
చాలా సందర్భాలు ఉన్నవి. ఎందుకంటే ఇక్కడ చూడండి, భగవంతుడు మనం భగవద్గీతలో కూడా చూస్తాం. మరి చాలా మంది లెవెల్ 1లలో క్లాసులు వినేటప్పుడు అడుగుతూ ఉంటుంటారు, ప్రభు భగవంతుడే చెప్తున్నాడు, కృష్ణుడే చెప్తున్నాడు కదా, అర్జున నీవు ప్రకటించు అని ఎందుకంటాడు? ఆయనే చెప్పొచ్చు కదా, ఆయన చెప్తున్నట్లే చెప్పొచ్చు కదా, వ్యాస మహర్షి మార్చి రాశాడా లేకపోతే అనేటువంటి సందేహం కలుగుతూ ఉంటుంది. కానీ ఇక్కడ మనం అవగాహన, శ్రీల ప్రభుపాదుల వారు చాలా సందర్భాల్లో చెప్పేటువంటి, భగవంతుడు తాను ఇచ్చిన మాటనైనా తప్పుతాడేమో కానీ తన భక్తుల నోటి నుండి వచ్చినటువంటి మాట తప్పదు అనేటువంటి విషయానికి ఆయన సో ఎంతో ప్రాధాన్యత ఉంటుంది. మరి అర్జునుడు తన యొక్క శుద్ధ భక్తుడు కదా. సో మరి కాబట్టి అర్జునుడి ద్వారా ప్రకటిస్తున్నాడు. ఎందుకంటే తాను ఒకవేళ ఇస్తే, ఎందుకంటే నేను నా భక్తిలో నన్ను శరణపొచ్చినటువంటి వారిని నేను అన్ని రకాలైనటువంటి పాపాల నుండి రక్షించి వాడిని అవుతాను అని నీవు ప్రకటించు అర్జున అని చెప్తున్నాడు. నేనే రక్షిస్తాను అని చెప్పొచ్చు అర్జునుడితో, కానీ నువ్వు చెప్పు అర్జున అంటున్నాడు, నువ్వు ప్రకటించు అర్జున అని చెప్పించారు. ఎందుకంటే భక్తులు ఇచ్చినటువంటి మాటకి ఆ భగవంతుడు, ఆ భక్త వత్సలుడు అంత కట్టుబడి ఉంటాడు అనేటువంటి అంశాన్ని ఇక్కడ మనము అవగాహన చేసుకోవాల్సినటువంటిది. సో దానికి మనకి శ్రీల ప్రభుపాదుల వారు చక్కటి ఉదాహరణ, చాలా ఉదాహరణలు ఉన్నాయి, ఒకటి చూద్దాం, వీలైతే రెండోది కూడా చూద్దాము. సో ఇక్కడ మహాభారతం నుంచి తీసుకున్నటువంటి భాగవతంలో ఇవ్వబడినటువంటి అంశము దాదాపు అందరికీ కూడా తెలిసినటువంటిదే, ఒకసారి గుర్తు చేసుకుందాము. సో కురుక్షేత్ర యుద్ధము జరుగుతూ ఉంటుంది, అందరికీ కూడా తెలిసినటువంటి సత్యమే. భీష్ముడు పూర్తి స్థాయిలో యుద్ధం చేసినట్లయితే పాండవుల 5గురిని కూడా ఆయన సంహరించగలడు. యుద్ధము ఏకపక్షంగా కౌరవులు గెలిచేటువంటి అవకాశం ఉంటుంది. అదే ఆ ధృతరాష్ట్రుడి యొక్క గుడి నమ్మకం కూడా. భీష్ముడున్నాడు, ద్రోణుడున్నాడు, కర్ణుడున్నాడు, వీళ్ళంతా ఉన్నారు కదా నా కొడుకుల వైపు. సో కాబట్టి నా కొడుకులు గెలిచే అవకాశం ఏమో ఉంటుందో. అందుకే ఫస్ట్ భగవద్గీత ప్రారంభంలోనే సంజీవుడిని అడుగుతూ ఉంటాడు కదా, కురుక్షేత్ర ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా కుమారులు పాండురాజు కుమారులు, ఇక్కడ చూడండి, నా కుమారులు నా తమ్ముడు కుమారులు అనలే, పాండురాజు కుమారులు యుద్ధం చేయడానికి సన్నద్ధులై ఏం చేశారు అని అడిగితే, అప్పుడు సంజయుడు అడిగితే, లేదు ఏమో అది ప్రదేశం మంచిది కదా, ధర్మక్షేత్రం కదా, సంధి జరిగిందేమో, సంధి జరుగుతుందేమో అన్నట్టు. కానీ అంతర్గతంగా తనలో ఉండేటువంటి భావన మాత్రం భీష్ముడు ఉన్నాడు కదా, విజయ అవకాశం నా కొడుకులకు జరుగుతుంది అనేటువంటి ఒక ఆశతోనే అడుగుతాడు. సో ఇక్కడ కూడా దుర్యోధనుడు భీష్ముడి పైన కొంత ఇదిగా ఉంటుంది. ఎందుకంటే పాండవుల పక్షపాతి అనేటువంటి విషయం దుర్యోధనుడికి తెలిసినటువంటిదే. ఎన్నో సందర్భాల్లో కూడా 5గురికి వేడ ఆయన ఉన్నటువంటిది. సో ఒకరోజు ఇక ఆ భీష్ముడిని తీవ్రంగా అవమానపరుస్తాడు. నీవు పూర్తి స్థాయిలో యుద్ధం చేయట్లేదు, నీవు గనక పూర్తిగా యుద్ధం చేసినట్లయితే ఆ పంచ పాండవులను నీవు ఎప్పుడో సంహరించేటువంటి వాడివి. కాబట్టి నీవింకా వారి ఎడ అనురాగంతో వాత్సల్యంతోనే నీవు నీ యొక్క పూర్తి సామర్థ్యాన్ని నీవు ప్రదర్శించడం లేదు. ఒకవేళ నీవు నీ పూర్తి సామర్థ్యాన్ని ప్రదర్శించినట్లయితే ఆ పాండవులు నీకు ఒక లెక్క కాదు. నువ్వు వాస్తవానికి కూడా మరి భీష్మ పితామహుడు ని ఎదుర్కోగలిగేటువంటి స్థితిలో వాళ్ళు లేనటువంటి. సో ఇక ఆ విధంగా ఎప్పుడైతే కఠోరంగా దుర్యోధనుడు పలికాడో అప్పుడు భీష్మ పితామహులు దుర్యోధనుడికి మాట ఇస్తారు. సరే దుర్యోధన, రేపు చూడు యుద్ధరంగంలో ఆ 5గురు పాండవులను కూడా నేను సంహరిస్తాను. కాకపోతే కృష్ణ భగవానుడు వచ్చి వారిని రక్షించడానికి ప్రయత్నించకపోతే, అంటే ఇక్కడ అర్థం ఏంటంటే ఇక్కడ కూడా గూఢార్థం ఉంది. మరి కృష్ణుడు ఆయుధం పట్టనన్నాడు యుద్ధంలో, తన మాట తప్పాలి, భగవంతుడు మాట తప్పేటువంటి అవకాశం. సో అదే అంటాడు దుర్యోధనుడితో భీష్మ పితామహులు అంటాడు. సో
నేను రేపు వారిని ఖచ్చితంగా సంహరిస్తాను. కాకపోతే కృష్ణుడు వారిని రక్షించకపోతే, వారిని కృష్ణుడు గనుక ఒకవేళ రక్షించినట్లయితే, కృష్ణుడు వచ్చి అడ్డుకుంటే నేనేం చెయ్యలేను అని చెప్తాడు. కృష్ణుడు అడ్డు రానంత వరకు రాకపోతే నేను 5గురిని కూడా సంహరిస్తాను అని చెప్తాడు. సో ఇక ఆ రోజు సాయంత్రం కదా ఇది జరుగుతుంది. యుద్ధం ఆగిపోయిన తర్వాత జరుగుతున్నది. ఆ రోజు ఆ యొక్క భీష్మ పితామహుడు 5గురిని సంహరించడానికి 5 ప్రత్యేక రకమైనటువంటి బాణాలను తయారు చేసి పెట్టుకుంటాడు. దుర్యోధనుడు ఎలాంటి వాడంటే, సరే అంతగానం చెప్పినాక కూడా ఇంకా భీష్మ పితామహుడి పైన కొంత సంశయం ఉంది. ఎక్కడ మళ్ళీ మనసు మార్చుకుంటాడో ఈ రాత్రి. అయితే ఓకే పితామహజీ, నీవు తయారు చేసినటువంటి 5 బాణాలు తయారు చేశానన్నావు కదా, 5గురిని సంహరించడానికి 5 బాణాలు తయారు చేసి పెట్టుకున్నాడు, 5 ఆయుధాలను తయారు చేసి పెట్టుకున్నాడు. సో అయితే ఈ 5 బాణాలు నాకివ్వు. ఇప్పుడు రేపు పొద్దున యుద్ధం జరిగేటప్పుడు ఆ 5 బాణాలను నువ్వే తీసుకుందువు గాని, నీకు ఇస్తాను, అప్పుడు 5గురిని నువ్వు సంహరించుదువు గాని అని చెప్పేసి దుర్యోధనుడు 5 బాణాలను కూడా భీష్మ పితామహుడి దగ్గర నుంచి తీసి తన దగ్గర పెట్టుకుంటాడు. ఇక మరి దేవాదిదేవుడు, పరమాత్ముడు కదా. సో హృదయస్థ పరమాత్ముడు, హృదయాలలో, అందరి హృదయాలలో ఉండేటువంటి మరి దుర్యోధనుడి యొక్క ఉద్దేశం తెలిసినటువంటి వాడు కదా కృష్ణ భగవానుడు. సో వెంటనే అర్జునుడికి చెప్తాడు. ఎందుకంటే ఇక్కడ ఎంతటి యుద్ధం, ఘోరమైనటువంటి యుద్ధం జరుగుతూ ఉన్నప్పటికీ కూడా అప్పటి రోజుల్లో ఉండేటువంటి రాజనీతి ఏంటంటే, యుద్ధ క్షేత్రంలోనే ఇద్దరు కూడా శత్రువులు ఎవరైనా, అటు ఎవరైనా పాండవులకైనా కౌరవులకైనా యుద్ధం ఆగిపోయిందంటే వాళ్ళు యథావిధిగా మనసు విప్పి మాట్లాడుకునేటువంటి పరిస్థితులు. అయితే కృష్ణ భగవానుడు అర్జునుడి దగ్గరికి వెళ్ళి, అర్జున, నీకు దుర్యోధనుడు ఇచ్చినటువంటి వాగ్దానం ఒకటి ఉంది, ఆ వాగ్దానాన్ని నెరవేర్చవలసినటువంటి సమయం ఇప్పుడు ఆసన్నమైనది ఈ సమయంలో. సో నీవు దుర్యోధను దగ్గరికి వెళ్ళి దుర్యోధను దగ్గర భీష్మ పితామహుడు తయారు చేసినటువంటి 5 బాణాలు ఉన్నవి. ఆ 5 బాణాలని బహుమతిగా ఆయన నీకు ఇస్తాను, కానుకగా ఇస్తాను మాట ఇచ్చాడు. సో మాట ఇచ్చినటువంటి దాని ప్రకారంగా 5 బాణాలను నువ్వు తీసుకురావయ్యా అని చెప్పి పంపిస్తాడు. సో ఇక అర్జునుడు దుర్యోధను దగ్గరికి వెళ్తాడు. ఆ దుర్యోధనుడు వేసుకున్నటువంటి గుడారాలు ఉంటాయి కదా, యుద్ధ క్షేత్రంలో వాళ్ళంతా కూడా అంతఃపురానికి వెళ్ళరు కదా, గుడారాలు వేసుకొని ఉంటారు అక్కడ. సో ఆ దుర్యోధనుడి యొక్క గుడారంలోనికి వెళ్తాడు అర్జునుడు. అర్జునుడు చాలా సాధారణంగా ఆహ్వానపరుస్తాడు. ఎందుకంటే యుద్ధ సమయంలో మాత్రమే శత్రువులు వాళ్ళు, తర్వాత ఇప్పుడు సాధారణంగా ఉండేటువంటి వాళ్ళు కనుక, అర్జున ఏంటి వచ్చావు అంటే, దుర్యోధన, నువ్వు నాకు ఒక వాగ్దానం చేశావు, మాట ఇచ్చావు, నేను ఏది అడిగితే అది ఇస్తాను అని ఒక వాగ్దానం ఇచ్చావు నువ్వు నాకు. మరి ఇప్పుడు నేను అది అడుగుతూ ఉన్నాను అంటే, ఓకే అర్జున అడుగు, ఏం కావాలి నీకు? సో నువ్వు ఈ రాజ్యం అంతా కావాలన్నా అడుక్కుంటున్నావా నన్ను? అడిగితే ఈ రాజ్యం అంతా ఇవ్వమన్నా కూడా ఇస్తాను, యుద్ధం ఆపేసి నీకు రాజ్యం అంతా ఇస్తాను అంటాడు. అలా ఏం అవసరం లేదు, నేను ఆ రాజ్యాన్ని అడుక్కోవడానికి రాలేదు, నాకు అవసరం లేదు రాజ్యము. భీష్మ పితామహుడు తయారు చేసుకున్నటువంటి 5 బాణాలు నాకు ఇవ్వమంటే ఇచ్చేస్తాడట. మాట అది కట్టుబడి, ఎంత ఆ రాక్షస స్వభావాలు కలిగి ఉన్నప్పటికీ కూడాను. అలాగే ఇంకా ఒక సందర్భంలో కూడా దుర్యోధనుడు యొక్క స్థితి మనకి తెలుస్తూ ఉంటుంది. అశ్వత్థామ పాండవులను ఉప పాండవులను సంహరించిన సందర్భంలో కూడా అతడు ఏం సంతోషపడాడు. సో అలాగే ఇక్కడ దుర్యోధనుడు ఆ బాణాలు ఇచ్చేస్తాడు. సో అయినా కూడా ఇక మరుసటి రోజు
యుద్ధం చాలా ఆ విషయం తెలుస్తుంది భీష్ముడికి. పొద్దున బాణాలు అడిగితే బాణాలు ఎక్కడివి, రాత్రి వస్తే అర్జునుడు అడిగితే ఇచ్చాను అంటే భీష్ముడికి తెలుసు కృష్ణ ఇదంతా నీ మాయ అనుకుంటాడు. సరే తాను ఆ బాణాలు లేకపోయినప్పటికీ కూడా ఆ రోజు తీవ్రంగా యుద్ధం చేస్తాడు. తన పూర్తి సామర్థ్యాలను వినియోగించి యుద్ధం చేస్తాడు. సో మొదటగా అర్జున్‌తో జరుగుతున్నటువంటి యుద్ధంలో ఆ భీష్మ పితామహుడు యొక్క ధాటికి అర్జునుడు పూర్తిగా శరీరం అంతా కూడా గాయాలవుతాయి. ఆయన యొక్క రథం కూడా విరిగిపోతుంది అని చెప్పి. సో ఆల్మోస్ట్ అర్జునుడు చివరి స్థితికి వచ్చినటువంటి పరిస్థితులలో ఇక కృష్ణ భగవానుడు తన భక్తుణ్ణి రక్షించుకోవడానికి సో మరి మొదట ఇచ్చినటువంటి అంశం ఏంటి? నేను ఆయుధం పట్టను, యుద్ధం చెయ్యను అని చెప్పినటువంటిది. మరి సో భీష్ముడు దుర్యోధనుతో అన్నట్టేంటి? కృష్ణుడు అడ్డు వస్తే తప్ప వాళ్ళందరినీ సంహరిస్తాను అని చెప్పాడు. సో ఇక్కడ అర్జునుడి యొక్క పరిస్థితి చూసినటువంటి అంటే తన భక్తుడు శుద్ధ భక్తుడైనటువంటి అర్జునుడి యొక్క పరిస్థితి చూసి ఆ భీష్మ పితామహుడు యొక్క ధాటికి అర్జునుడి యొక్క స్థితి చూసి కృష్ణుడు ఎంతో ఉగ్రుడై అక్కడ ఆ పడిపోయినటువంటి రథం యొక్క చక్రాన్ని తీసుకొని భీష్మ పితామహుడు మీదకి వెళ్తాడు. అంటే చూడండి, తాను ఆయుధం పట్టి యుద్ధం చేయనన్నటువంటి వాడు తన మాటని ఇక్కడ వదిలేశాడు, వెళ్ళి ఆ భీష్ముడి మీదకి వెళ్తాడు. అప్పుడు భీష్ముడు భగవంతునికి సో అది భగవంతుడు తన భక్తుల కోసం చేసేటువంటి అంశాన్ని. సో ఆ విధంగా ఇక్కడ అందుకే భగవంతుడు తానేదో తప్పు చేసినట్లుగా ఆ భగవంతుడు మాట్లాడడాన్ని ఋషులు సరిగా అవగాహన చేసుకోలేకపోవడము. సో దాన్ని సరిగా వారు గ్రహించలేక, కాకపోతే వాళ్ళు అనుకున్నటువంటిది ఏంటంటే ఆ భగవంతుడు భక్తవత్సలుడు కనుక మనల్ని అనుగ్రహించడానికే ఈ విధంగా ఆ భగవంతుడు పలికాడు అని మాత్రం వారు అవగాహన చేసుకున్నారు అని చెప్తారు. అలాగే ఆ భగవంతుని యొక్క మాటలను మనము సరిగా అవగతం చేసుకొనలేము అనేటువంటి దానికి మరొక ఉదాహరణ కూడా మనకి జరాసంధుడితో యుద్ధంలో కూడా రణచోరుడు వాస్తవానికి వసుదేవుడి యొక్క కుమారుడుగా ద్వారకా మధురను పరిపాలిస్తున్నటువంటి క్షత్రియ రాజుగా కృష్ణుడు అనేకమైనటువంటి రాక్షసులను ఆయన సంహరించినటువంటి వాడు, అనేక యుద్ధాల్లో గెలిచినటువంటి వాడు. అంతకుముందు జరాసంధుడితో కూడా 17 సార్లు ఆయన రావడము, ఆ రాక్షసులను తనతో ఉండేటువంటి వాళ్ళందరిని తీసుకొని రావడము, యుద్ధం చేయడము, ఓడిపోవడం, వెళ్ళడం, మళ్ళీ సైన్యాన్ని తీసుకొని రావడం, మళ్ళీ ఈ విధంగా అనేక మార్లు 17 సార్లు, అనేక మార్లు అంటే ఇందులో 17 సార్లు. కానీ 18వ సారి ఆయన ఇక ఈసారి నేను ఎలాగూ గెలవాలి అనేటువంటి ఉద్దేశంతో జరాసంధుడు 23 అక్షౌహిణుల సైన్యాన్ని తీసుకుని వస్తాడని చెప్తారు యుద్ధానికి. కురుక్షేత్రంలో 18 అక్షౌహిణులు, కానీ ఇంకా 5 అక్షౌహిణుల సైన్యం ఎక్కువగా 23 అక్షౌహిణుల సైన్యాన్ని తీసుకొని ఇక్కడికి వస్తారు అని చెప్తారు. సో అయితే మరలా ఏం చేస్తాడు కృష్ణ భగవానుడు బలరాముడు ఇద్దరు కలిసి యుద్ధం చేస్తూనే ఉంటుంటారు. అయితే మధ్యలో ఆ యుద్ధం ఆపేసి శ్రీకృష్ణుడు బలరాముడు ఇద్దరు కూడా పారిపోతుంటారు. సో అందుకే ఆయన్ని గుజరాత్ ఆ ప్రాంతాల్లో మనకి ఇక్కడ ఎక్కువగా కృష్ణుని రణచోర్ అని ఎక్కువగా పూజిస్తూ ఉంటుంటారు. అంటే రణచోర్ అంటే ఏంటి? రణభూమి నుండి పారిపోయినటువంటి వాడు. వాస్తవానికి రణభూమి నుండి పారిపోతే ఇక ఒక క్షత్రియుడికి అంతకంటే అవమానం, అది చనిపోయిన దానికంటే కూడా ఎక్కువ ఇది. అందుకే చెప్తారు యుద్ధక్షేత్రంలో మరణించడము వీర మరణమో విజయమో అని చెప్తూ ఉంటుంటారు. అందుకనే ఎక్కువ. సో
దానికి మనము అనేకమైనటువంటి ఉదాహరణలు చరిత్రలో మనం చూస్తూ ఉంటూ ఉంటాం. ఎవరు కూడా పిరికి పందలాగా రారు. కానీ భగవంతుడు జరిపిన కార్యం, యుద్ధం నుంచి పారిపోయి ఒక ఉరికి ప్రయాణించి పారిపోతాడు. జరాసంధుడు వెంటబడుతూ ఉంటాడు. వెంటబడుతూ ఒక పెద్ద పర్వతం పైకి ఎక్కేస్తారు. ఎక్కి ఉండగానే ఇక వాళ్ళు పైనే ఉన్నారు అని చెప్పేసి జరాసంధుడు చుట్టూ అంతా మంట పెట్టేసి వెళ్ళిపోతాడు. వెళ్ళిపోయాడు. సో అక్కడి నుంచి దూకు రావడము, భగవంతుడు బలరాముడు వాళ్ళిద్దరు తప్పించుకోవడం పెద్ద పని కాదు. సో ఇక్కడ కూడా మరి ఉద్దేశ్యము చెప్పేటువంటిది మనకి శ్రీల ప్రభుపాదుల వారు ముఖ్యంగా అంటే చాలా సందర్భాలు 2 అంశాలు చెప్తూ ఉంటారు. ఒకటి, ఇంకా అక్కడ ఆ ప్రదేశంలో తన యుద్ధంలో ఆ రక్తపాతాన్ని ఆపాలి అనేటువంటి ఉద్దేశంతో భగవంతుడు అక్కడి నుంచి పారిపోయాడు ఆ ప్రదేశం నుంచి అని చెప్తారు కొంతమంది. ఇంకొకటి, ఆ రుక్మిణి మాత ఆమె భగవంతునికి ఒక సందేశాన్ని పంపించింది అని చెప్తారు. సో ఆ సందేశం ఏంటంటే, తన సహోదరుడైనటువంటి రుక్మి ఆ శిశుపాలుడికి ఇచ్చి రుక్మిణిని వివాహం చేయడానికి నిశ్చయిస్తారు. సో ఆ రుక్మికి తప్ప మిగతా వాళ్ళందరికీ కూడా కృష్ణుని చేసుకోవడానికి ఇష్టంగానే ఉంటుంది. సో ఆ రుక్మి మాత్రం రుక్మి ఏమో ఆయన యొక్క రుక్మిణి మాత సహోదరుడు. సో ఆయన తన స్నేహితుడైనటువంటి శిశుపాలుడికి ఇవ్వాలి అనేటువంటి ఇచ్చి వివాహం చేయాలి అనేటువంటిది ఆయన. సో అప్పుడు అంతకుముందు శ్రీకృష్ణ భగవానుడి యొక్క గొప్పతనాన్ని అన్ని తెలుసుకున్నటువంటి ఆమె ఆయన్ని అంటే చూడకుండా ఆయన యొక్క ఆయన గురించి ఆ మునులు బ్రాహ్మణులు చెప్పినటువంటి విషయాల ద్వారా శ్రవణం చేసి ఆమె సర్వము ఆ కృష్ణునికి సమర్పించి శరణాగత అవుతుంది. ఆయన్ని వివాహం చేసుకొని ఆయన సేవకురాలుగానే ఉండాలి అని కోరుకుంటుంది. సో అదే అంశాన్ని ఒక బ్రాహ్మణుడి ద్వారా లెటర్ పంపిస్తుందట. సో అది ఆ యుద్ధ సమయంలో చూస్తాడట. అది చూసి మళ్ళీ అది కూడా ఆమె చెప్పినటువంటి అంశం ఏంటంటే, అక్కడ చెప్తారు, సో నువ్వు సైన్యాన్ని తీసుకొని వచ్చేసి ఒక క్షత్రియుడిలాగా దండ ఎత్తి నన్ను తీసుకువెళ్ళడం కాదు, మా ఇంట్లో వాళ్ళు లేనటువంటి సందర్భంలో నన్ను కిడ్నాప్ చేయమని చెప్తుందట, అపహరించుకుపోమని చెప్తుందట. సో అందుకనే ఇక్కడ సైన్యము ఏమీ లేకుండా ఏదో పారిపోయిన వాళ్ళలాగా అక్కడికి వెళ్ళి ఆ సందర్భంలో ఆ రుక్మిణి మాత యొక్క మాట, భక్తుల యొక్క మాట నెరవేర్చడానికి ఆ విధంగా చేశారని చెప్తారు. సో దీనికి ఇంకా శ్రీల ప్రభుపాదుల వారు మరొక భాషని కూడా చెప్తారు అంట, గురువుల ద్వారా విన్నటువంటి అంశం. సో ఇక్కడ ఆ భగవంతుని యొక్క విభూతులలో, సంపూర్ణమైనటువంటి విభూతులలో వైరాగ్యం, రెనౌన్సియేషన్ అనేటువంటి అంశాన్ని కూడా ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తారు. ఏమిటంటే, వారు ఈ రాజ్యం ఇదంతా కంటే కూడా తను చూడండి ఆ భక్తురాలు మాట కోసం సో తాను ఆ రాజ్యాన్ని అంతా కూడా, ఒకవేళ జరాసంధుడు గెలిచినట్లు ఆడి నుంచి పారిపోయినప్పుడు మొత్తం నేనే గెలిచినట్లుగా చేసేది. సో దాన్ని కూడా వదిలేసి చేసినటువంటి అంశం అంటే వైరాగ్యం, సంపూర్ణమైనటువంటి వైరాగ్యాన్ని ప్రదర్శన కూడా చెప్పేటువంటి అంశం. సో ఈ విధంగా ఆ సనకాది మునులు ఆ భగవంతుని యొక్క మాటలలో ఉన్నటువంటి గూఢ అర్థాన్ని ఎరగజాలక వారు ఆ భగవంతుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని, సో శరీరం పులకించితమైనటువంటి సందర్భంలో ఆ మునులు భగవంతుడితో ఈ విధంగా పలికారు అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. హే భగవాన్, నీవు పరమాధ్యక్షుడవు, అయినా కూడా మేము ఏదో నీకు శుభాన్ని చేకూర్చేటట్లుగా నీవు మా గురించి మాట్లాడుతూ ఉన్నావు. సో కాబట్టి నీవు మాట్లాడినటువంటి మాటలకు మేము ఏ విధంగా ప్రవర్తిస్తే, ఏం చేస్తే సో నీకు సంతోషంగా ఉంటుందో, నీ అభిమతం ఏమిటో, నీ యొక్క
అభిప్రాయం ఏమిటి? మేమేం చేయాలని మీరు అనుకుంటున్నారో అది మేము తెలుసుకోలేకుండా ఉన్నాము అంటూ ఆహ్, సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారులు అయినటువంటి ఆ సనకాది ఋషులు పలికినటువంటి అంశాన్ని బ్రహ్మ దేవతలతో తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇది ఇక్కడ నేరుగా ఆ మునులు ఎదురుగా ఉన్నటువంటి భగవంతునితో సంభ్రమాశ్చర్యాలకు గురి అయినటువంటి ఆ భగవంతుని యొక్క వైభవాలను యోగమాయ ద్వారా ఆ భగవంతుడి యొక్క అనేకమైనటువంటి ఆ వైభవాలను తెలుసుకున్నటువంటి మునులు పలికినటువంటి పలుకులు ఇవి. హరే కృష్ణ. హరే కృష్ణ మాతాజీస్, ప్రభుజీస్. ఎవరైనా ఏవైనా భగవంతుని యొక్క లీలల గురించి ఇంకా ఏమైనా యాడ్ చేయదలుచుకుంటే చెప్పొచ్చు. ఎలాగో ఇక నెక్స్ట్ వస్తుంది. హ్యాండ్ రైజ్ చేస్తే మాతాజీ అవకాశం